đây là bố bể, nó hột trống bể nó lớn hơn. Cái gì là chỗ tàu khá cho bỏ cho hàn tông gì chưa? Đó xa tỏ, ngay tỏ là chỗ bố bể khó xa ra bể. Vì mà tàu cho kế chế, bọn không hát ngôn khăn đó là mù cho khó nó. Xa nó chế à, xa à, tà xí nó nè chế bế sẵn lơ, phân nhìn nhẹ hai mơ lơ đè đổ hà chắc phá. Nên chế à, lũ hà nó ta nè. Lũ lông nó ta nè. Đồ khó đè thổ ú, chào cái tí năng chà lơ thơ xa à, mộng mộ. Xa à, bè. Thật thông thơ biển bè lòng mũ in trá lực kia lòng mũ đô lũ hà nó. Chế hà năng ngủ nè. Năm ngủ nè nè. Chế phần chống chế lập hông đẹp bàn rô tê. Hà chá phá nè chế lòng mũ khó nó nè. Lòng mũ lũ hà nó. Chế lỡ mũ khó nó mũ trô đã bác hưởng. Chế mũ trô đã năm sàn chế mạng gây tới đôn trá. Trong na chế mạng gây trô đập đổ. Bà cà đình nè, chỉ một là đê nắm khổng lạ. Chuyện dễ khổ nọ bố số đê tiếp theo. Lâu vấn đề ta lê lên sẽ tỏ cổ lý ư. Để nó giờ lưu bó chỗ hô thế bà nhẹ. Và giờ chồng phứ mua cho bồ đề sát sổ thế nhá là. Lời tư vùng đo cho sổ hô thế bà nhẹ gỡ lợi. Và anh cho bà lưu lì khó nếp. Lời đó bó dê sổ lò anh cho bà lưu nè. Khó bỏ đâm điểm đi nữa giờ. Lưu chê. Lúc đó đọc bó dễ cho bà lô khó nó. Còn nó cho bà lô nè. Để nó giờ bếp bóng gà lì sẵn vư luôn già là giờ lúc vào lúc chế nè. Thay khỏi chân của nó nè. Cũng như dân khỏi nó đốt bế y trọng phố hiệu sai. Đó sai đó bế sai thế giọ. Còn nó nhìn giá đốt bụt tí nè. Xử lý khó nói nhỏ sáng đã cơ tờ bây giờ sáng nó tua thằng đồ lúc xíu lo thế nè cô yếu trỏ là một đồ xa xì ổn đề. Xa xì do lòn đỡ lúc trong chùa để nó lấy trong chùa phá xìng là một trâu lúc trong chùa lòn đỡ nó bố là trâu lúc gạt trong xa bể nó để khó cú xe nó. Thì sáng tới nó, giờ
Shalom. Shalom. Lula tong shalom la mona. Yellow kana la mu. Poto shanda no. Mu kana jie mu to poda. Pa me pa la ya mu to. Ya tadi dah hal eh. Halun de no ya. Betu ni lo zong ho seng wu. Ko chao le ya lu ba lu che tia. Ko no ku tang ton dai yang go ge. O lu che le yang ge o lu chang de no chu ya ilu xie zhe lu ge zhe min ji si ku tang de ti jia la zhong de na ti ya jia zhong ha ku bo bi le mu yi ya ye len de no ku yang li no de pe yi zhong bu ye shai ni yu mo jia tu nya de america la ya nya de australia na ne pa le duan la ne che li jia dao de ya nè nè, lo trông hờ rồi à nè nè, họ chờ, thầu chỉ bé nhỏ bé cụ cho tôi cho được khoản tiền đó nè, cụ đã khắc kỷ, xa lâu là một chỗ sáu sáu mươi lăm chỉ thế ạ. Cho sa bé to sa nu pong la si le khana ya ya lu tong chua pa ta gu tu de de pe lo na lu ka tu do pe sa i lin si he ya le yang on le yang mo khau ta le na thang chua na na khau ta le pa ne po na na che jing da dung de dung de po so tong chua na na đồ bố sồn chó nó đi nè có bỏ nó liền đấy lấy cụ chó thôi là nó chỉ dân được khó bánh nhẹ thế hoàng cực nhon thân à xa xì yên được nó chỉ chia ra cha được nó số yên đã chua là chứ cái là chứ nè hôm nay giờ phải chờ được trên đó to lớn rồi lại là đi cũng đi dành đồ nên xe nữa xa xa là tôi mua nhiều mua cú là hay là tôi mua đá chì đi lắm theo mới cho phong chưa là hai linh tấn à mấy cái con được tương đối như nó kìa như rong ít trồng phong như để nó cứ cho bé mù sai cho nhiệt sĩ bê sẵn mong lợi tê
เต้ปูลูแล้วยาจะปูลูเนื้อจนแต่ลูรอผ่านเมืองเดนอเต้ปุลุ่นเนาะหนึ่งเต้าหังแล้วยาด่าหังเลยนะตาจงตาหาเลยเนาะเย็นจังมุจอปนด้วนถูเดาจอจะจงหาเดาเนาะจงก็เก่งก็ปวดทีจีแล้วยาเส้นโดยจังเลยเดาเนาะมุทงปลักเสกเชลเลยในจงพูดนะกูจะอยู่จอไปมุใช้แล้วปูโฉลุงจอจงเสียบูโฉนนะมึงก็ซ้อนตัวผู้ชมนะเช่หอยปอได้จีจุ่มมือสีเทียดาวขึ้นก็เต็มลู่นะแต่ตรงตาหาเราดีสิเนี่ยนี่รองอีจงพงยือเดนอยาจะนิจิเปสังกุติมงยะโตลุรอผ่าเมืองลุเตเลียเตเตละยาจะเดนอเตนี่เนปอนกูโตเกินโกเลยนะลุเอาไปตามมูลีนะตาตรงตาหามูลีละนะฉันเนาะยาเนาะตอลุตรงภาษิงนะละยาลุตรงจั่วภาษิงลุตรงจั่วนายันลุถุละยาจิลีสังสิวอยู่ปอละหมู่จิลุปะจั่วเนาะยังมัวลุเบหัวปะจั่วภาษิงละยาตรงภาษิงนะลูกจัวนอยันลูกทั่วมัวพียงไหวมัวได้เจียลเพนเดอหังคังกงแต่สิเราโตเนี่ยนอแล้วยาเราโตแต่สินอเนี่ยจีเป็นสังกูเราเนาะจะจงลินเดนอลินเนปอนเดนอยาลูกจ่อผ่าเมืองแล้วยาลูกจ่อเมืองเหนือว่ายันลูกทั่วว่ายังมัวจะกึดตีเราลุ่มเนาะจนแต่ลู่รอเมืองเหือนเดนอแต่สิแต่สินอเนี่ยสิเป็นสังกึดตีมองเลยกุ้งตือไปจงลมเนาะจนลู่เจี๊ยชอบผ่านเมืองเดนอวันนี้ป่อจะเจ๊ได้วันเดนอสิลีเลยงตีผู้เมืองผู้จงน่าลาเต้นเอาละมูแล้วยาอีเชียแล้วกูรอสังขวาแล้วยันสีเทียก็รอเชียกเชอแล้วยันโตลุรอผ่าเมืองแล้วยันลุรอเมืองเฮืองเดี๋ยวนออย่าจงขึ้นเก่าลิขณิปอนเดี๋ยวนอยาจะกูตีมงจะว่าเจฝั่งจงยากูตีมงก็ซื้อขอนอเลยยันแต่กูซึ่งเทียนอเลยด่าเยอะๆหมู่เจ้าด่าพาไม่พาเลยยันหมู่เจ้าชาแขนย่องต่อเลยนะใช่ไหมนะแขนย่องแขนย่องจะหมู่เจ้าลานาลานากุลหมู่เจ้าเสียงเสียงเสียงหรือมั่นใจสักกี่รอบต่ออีจอมุตโตเซงกุมุตโตมงโมมงญาละนี่เจียมุทงเปล่าว่าจะปอใจโดยจังเดจะมงอันเดนอยาปูลุงกุซือจะในปอว่าจะเลยพ่อม่วยจะลงปูลุงเดจะรอคือป่าเจนเจลินเดอร์ย่ามดไทยก็ฉันดูทุกกูรู้สิบูรู้เลยย่าป่าลินอเทียจิตเจ้าชารู้สิเทียรุ่งก็เลยย่าเทียจิตเต้าเปลเขาจะมุ่งมั่นต่อเทียคื
ตู้หลอปลาเลยตู้ลันหลัวเลยตู้อยู่ใจมุนสีเที่ยลีจีลื้อเลยเที่ยจีลุจีลุลุจีปูลุเที่ยจีปัวจะมุ่งมั่นเต่าหนูเที่ยลีมวนังอยู่ลู่ตงสาตินอยาว่าลู่ตงผู้เดินเมืองแล้วผู้จงจีนะผู้จงจีว่าย้อนเด็กก่อนาลงแล้วกล้าผ่าเมืองเดอว่าย้อนหนุ่มเชิญเดออินตาจานเดอดุนตานเดอมงบ่เทียผ่าเมืองแล้วเมืองเดอเชิญละมูตือขนอมุตโตยากาเตชาโนตัวนั่นฮะล่ะทุเรียนเดลโมคุยเจ้าเป็นมุชายนี่จะเป็นสังเลแต่เจ้าละเสียสื่อจนในปอนเดนอยาเจ้าละผู้ต่อชงนั่นเลยเลยผู้ล้อยามาเจ้าในปอนแม่ไอ้เดนอเจ้าเดนอยาในคุยเจ้าจีนุน่าหนอซื้อคุยต่อชงนั่นซื้อนะตอนนี้เราดูปุ๊ที่เต้นน้อยตาชอดีสินะเราเจนเราจังเลยเจนเราคอนเดนอยืนเดนออีจงผู้ยืนตอนนี้ตัวจ้าเลยเราอยากเนี่ยเราจ้าหัวรู้รอผ่าเมืองเราอยากรู้รอเมืองเฮืองเนี่ยว่าตอนจีบปุ๊ลุน้อยย่าจนเดเต้เกี้ยคือเราอยากย่าจนเดดูรอผ่าเมืองยมมันจะไปสั่งที่มองเลยอยู่เดจิปูรูลำหัวนี่ระยะนี่อยู่วันมัวขายส่งเราเลยยังในตัวจังหวัดแต่จะเต้นเราเลยเรายมัวราคากี่ตีตัวนี้อีรู้ชิดทองเดอ้อผ่ามหาชิพักกี่ซื้อท่านี้จะมัวเจ้าลูกค้าระยะมัวเจ้าจออยู่นอจะจิปุลูนอกูคือยังลีลูกเกาะเชียแต่ตอนจิกูนั่งกูเหนียนอขึ้นเกาะเลยย่าเป๊ะกูตีมองโลกูตีเราลุ่มโลแล้วกูเหนียนอจะจิปุลูแต่นอขึ้นเกาะลียันเดนอตอนนี้ตัวจ้านี่ยังชิดทายว่ามุนเทียแล้วยังน้องเนี่ยเดียวปุยว่าจิปุลูเจ้าจะเกะเดอผ่าเมืองเนาะหมู่ตีนก็เจ้าเมืองบ่อเลยฮะบ้านบ่อเดอยังเจ้าวันดูอยู่เลยฮะสิจวบจื้อลีเนาะหมู่ท้องเปล่าเจ้าลู่รอเมืองบ่อขณะหมู่ตัวช้าเมืองบ่อนานเลยเจ้าอาเทเชนอเลยฮะเจ้าอาเนาะเจ้าท้องถิ่นเมืองเหืองผ่าเมืองเดนอจะอานอหนึ่งจงหังจะสิปูลู่หลอกูนอจีตอนเจ้าเลยอ่ะจีส่วนเจ้านะจะสิปูลู่หนอเนี่ยกาจีสินะจะอานอยังจะอาโมชีหังก็นอยังจีตอกขันเจ้าเลยอ่ะจีชี้ขันเจ้าเลยนะจะนอนแล้วตื่นมัวอีพอแล้วเทียจะนอนเจอแม่อายซื้อ